ハレルヤ感謝いたします。今日もよろしくお願いいたします。오늘 하나님의 말씀은 누가복음입니다. 私が主語にちょっとミスプリントがありました。今日御言葉はピリピではなくルカの福音書であります。ルカの福音書の4章18節から19節までの御言葉です。주보 말씀이 좀 제가 잘못 미스프린트를 했어요. 빌립보서가 아니라 누가복음입니다. 누가복음 4장 18절부터 19절까지를 다 함께 읽겠습니다. それではご一緒に読みましょう。私の上に主の御霊がおられる。主が貧しい人々に福音を伝えるようにと私に油を注がれたのだから。主は私を使わされた。囚われる人には赦免を、盲人には目の開かれることを告げるために、虐げられている人々を自由にし、主の恵みの年を告げ知らせるために。ね、今日も御言葉を読んでいきましょう。오늘도 말씀을 읽겠습니다. 19番私はあなた方のために立てている計画をよく知っているからだ。主の見告げ。それは災いではなくて平安を与える計画である。あなた方に将来と希望を与えるためのものだ。アメン。21番私はどんな境遇にあっても満ち足りることを学びました。私は私を強くしてくださる方によってどんなことでもできるのです。アメン。22番喜ぶ者と一緒に喜び泣く者と一緒に泣きなさい。アメン。23番神は霊ですから神を礼拝する者は霊と誠によって礼拝しなければなりません。アメン。24番あなた方は人を再び恐怖に陥れるような奴隷の霊を受けたのではなく落としてくださる御霊を受けたのです。私たちは御霊によってアバ父と呼びます。アメン。25番力の限りにあってあなたの心を見守れ命の泉がこれから湧く。アメン。力の限り心を見守る私と皆さんになりますよ。祝福いたします。물을 지킬 만한 것보다도 마음을 지켜서 생명의 근원이 우리 충만하게 임하시기를 주님의 이름으로 축복합니다. 오늘 저는 누가복음 4장 18절부터 19절까지 말씀을 가지고 주의 성령이 임하셨으니 주의 성령이 임하셨으니라는 제목으로 은혜를 나누고자 합니다. ルカの福音書4章18節から19節までこの御言葉を持ちまして主の御霊がおられる主の御霊がおられるという題で恵みを分かち合いたいと思います。皆様のご理解とまた祈りによって世界宣教大会無事に参加してまいりました。여러분의 이해와 또 기도로 선교 대회를 잘 다녀왔습니다. 67カ国 607名の宣教師と宣教師の家族が一緒に参加することができました。67개국의 선교사님 607명이 선교사님과 가족이 함께 이렇게 참석을 할 수가 있었습니다. 너무 많아서 뭐 누가 어디 있는지 뭐 전혀 이렇게 동그라미 표시하려고 해도 얼굴이 안 보이니까요. 안 했습니다. 아마리는 多くてですね、私のいるところを丸用して大きくしようとしてもぼやけて分かりませんので、そのままにしました。 이번에는 기도원에서 수련회가 있는 것이 아니라 그 강원도의 홍천이라는 곳에서 있었습니다. 비바 리조트라 그래가지고요. 今回は祈祷院ではなくてですね、강원というところにあるリゾート、ビバリゾートというところでもうスキー場がブワーッとあって、でプールがですね、流れるプールとかブワーッとあるんですけど、そこに行ったわけではなくてですね、会場でセミナーをやったんです。 눈앞에는 스키장이 막 있고요, 풀장도 막 있는데 거기에 간 것이 아니라 회의실에서 세미나하고 기도하고 성경 대망회하고 기도하고 세미나하고 성경 대망회를 했습니다. 뭐 이롯때 세미나 때 이롯때 そして聖霊大合会をするんです。唯一自由時間にできるものは何かというとこうやって写真を撮るくらいしかないんです。유일하게 조금 쉬는 시간에 할 수 있는 것은 이렇게 사진을 찍는 거예요. 우리들이 뭐 좋아서 이렇게 하는 게 아니라 오라 그러는 거예요. 막 이렇게 하라 그러고 이거 들으라 그러고 할 수 없이 막 이렇게 찍은 겁니다. 好きでやってるわけじゃありません。こっち来なさい、これ持ちなさい、こうしなさいって言われて撮ったものであります。金曜日ちょっと子供たちと時間を過ごそうとなったらポチョンという教会で、説教してくださいって言われてですね、そこに来ました。
금요일날은 좀 꼬맹이들하고 같이 지내려고 그랬더니 포천 승복에서 설교해달라고 그래서요. 기도를 해서 여기서 올라오자마자 애들이 학교 끝나는 것을 태워가지고 포천으로 가서 철회 예배를 ha고 끝나고 나서는 돌아오는 게 12시더라고요. 子供たちをですね、学校から帰ってきたのをそのまま乗せてポチョンに行って、そして礼拝を捧げて、そして帰ってきたらもう夜の12時で次の日は朝早く昨日帰ってきたわけであります。 그런데 가서 편하게 쉬고 놀고 온 것은 아니지만 참 은혜가 주님이 함께 계시다는 은혜가 충만하게 임한 줄로 믿습니다. 이때休んだとか何かしたとか楽しかったというものは全くありません。忙しく祈って恵みを受けてくるわけですが、とても心が平安で、とても主が共におられるというそういう実感を受けてきました。ここに今回のタイトルはただ御言葉によって、そしてただ恵みによって、ただ聖霊によってであります。 이번에 주제는 오직 말씀으로, 오직 은혜로, 오직 성령으로 이렇게 주제가 있었습니다. 全ては御言葉から始まるのです。人の話をたくさん聞いたわけじゃありません。神様の御言葉をたくさん聞いたのです。そうすると恵みを受けることができるのです。 사람의 말을 많이 듣고 온 거 아닙니다. 세미나도 사람의 말이 아니에요. 하나님의 말씀을 들었을 때 은혜를 받게 되고, 은혜를 받았을 때 성령의 역사여서 하나님의 영광이 나타날 줄로 믿습니다. 御言葉によって恵みを受けると次は聖霊が働くのです。恵みを受けた人には聖霊様が働いて素晴らしいことが起きるのであります。 今日はイエス様がこのように御言葉も与えてくださり、恵みも与えてくださり、聖霊も与えてくださったイエス様は何をなさろうとしたのかもう一度見てみたいと思います。 이런 말씀도 주시고 은혜도 주시고 성령을 주신 예수님께서 무엇을 하기를 원하시는지를 다시 한번 은혜를 나눠보자 합니다. 첫 번째로 가난한 자에게 복된 소식을 전한다고 말씀하십니다. 貧しい人々に福音を伝えるとおっしゃいました。 누가복음 4장 18절입니다. 루카 4章の18節を読んでみましょう。私の上に主の御霊がおられる。主が貧しい人々に福音を伝えるように私に油を注がれたのだ。主は私を使わされて、囚われる人には赦免を、盲人には目の開かれることを告げるために、虐えられている人々に自由にし、アメン。 우리는 가난한 자라 그러면 그냥 가난한 사람들을 도와줘야 된다. 물론 가난한 사람을 도와줘야 되는데 그것만이 메인이 아니라는 것입니다. 貧しい人々というので私たちは貧しい人に施しをして助けてあげなければもちろんそうなんですがそればかりではないということです。イエス様が願っているのは心の貧しい人であります。 예수님께서 원하시는 것은 그냥 가난한 것이 아니라 심령이 가난한 자라는 것입니다. 貧しさと心の貧しさとは何が違うんでしょうか。次のページをお願いします。이 가난한 자와 심령이 가난한 자가 어디가 틀리냐? 가난한 자는 물질적으로 궁핍한 상태라는 것입니다. 그러나 심령이 가난한 자는 자신이 아무것도 할 수 없음을 인정하고 하나님의 은혜를 구하는 상태라는 것입니다. 貧しい者というものは物質的に乏しい。だから食べ物がないとか着るものがないとかっていう物質が足りない状態なんです。しかし心の貧しい人は何かというと自分では何もできないことを認めること。 나는 할 수 있어. 나는 누구누구야 라는 것이 아니라 나는 아무것도 아닙니다. 나는 아무것도 못합니다. 그러면서 지금은 아니고できないので神様の恵みを求めるのです。このように神様の恵みを求める者に神様は福音を伝えてくださるということです。 하나님의 은혜를 구하는 자에게 하나님은 복음을 전해주신다는 것입니다. 그래서 마태복음 5장 3절 말씀, 마타이 5章の3節を読んでみましょう。心の貧しい者は幸いです。天の御国はその人たちのものだから。아멘. 가난한 사람들한테 가가지고서는 하늘나라가 너희들의 것이요 라고 한 것이 아니라 심령이 가난한 자, 그러니까 이 세상에 기댈 것이 없는 사람, 그러나 기댈 것이 없는 것뿐만이 아니라 하나님만을 원하는 사람에게 은혜를 주신다는 것입니다.
イエス様が言ったのは、貧しい人、ただ物がなくて貧しい人に天の御国はあなたのものですよではなく、心の貧しい人、人を頼れない、誰も助けてくれない、それだけじゃなくて神様だけが私の頼りですという人に、神様は天の御国はあなた方のものなんですよと教えてくれるのであります。ユダヤ人は子供たちに魚を、魚を与えるんではなく、魚を、魚を取る方法を教えると言います。유대인들의 교육은 애들에게 물고기를 주는 것이 아니라 물고기를 잡는 방법을 가르쳐 주신다는 거예요. 물고기를 주면 계속 달라 할 수밖에 없어요. 그러나 방법을 가르쳐 주면은 그것을 자기가 잡아서 먹을 수 있다는 것이죠. あげてしまうとそれをまたくれと言ってしまうけれど、取る方法を教えてあげれば自分で取って生きていくことができるのです。イエス様はこの貧しい人たちにお金を与える、食べ物を与える、着るものを与える、もちろんそれもありますが、それをメインとしてしているわけじゃありません。どのようにこの貧しさを克服することができるのか、苦しみを克服することができるのか、悩みを、病をどのように克服するできるのか、それは福音は御言葉によって克服することができるのであります。어떻게 그것을 가능한 것을 또 궁핍함을, 문제 있는 것을, 질병을 극복할 수 있는가? 그것은 복음으로, 말씀으로, 너의 믿음으로 극복할 수 있다고 가르쳐 주신 것입니다. 그래서 예수님께서는 가난한 자에게 복음을 전한다고 말씀하셨지, 가난한 자들을 다 공평하게 먹게 할 것입니다. 세계의 본도에 있는 가난한 사람을 없애고 먹을 수 있게끔 하겠습니다라고 말씀하신 게 아니라는 것입니다. だからイエス様は世界中の飢えている人、食べられない貧しい人たちを平等にします。みんなが食べられる世界にしますということを言っているんではありません。福音を伝えるとおっしゃったのであります。私たちはこのように霊的な心の貧しい人にならなければなりません。왜 예수님께서는 그 가난한 사람들에게 갔을까요? 물론 심령이 가난한 사람입니다만 물질적으로도 가난한 사람들에게 갔어요. 부자에게는 왜 안 갔을까요? 부자들은 받아들이지를 않아요. 왜냐고요? 궁핍하지 않기 때문에, 만족하고 있기 때문에, 풍부하기 때문에, 많은 것이 있기 때문에 내가 왜 당신 말을 들어야 돼요? 내가 왜 그것을 천국을 갖다가 희망해야 돼요? 지금 내가 천국인데 하고 싶은 거 할 수 있고 하라 오라 가라 그러면 다 할 수 있는데 내가 왜 그런 것을 기대해야 됩니까? 豊かな人には福音が伝わりません。天の御国を霊的なことを言ってもそんなのいりません。私は十分です。私はいっぱい持っています。力もあります。人に向かって来なさい、やりなさいって言ったら何でもやってくれます。天の御国は今ここが天国なんです。今が私には天国なんです。そういうことはいりませんというのであります。しかし貧しい人は今が苦しいから、今が大変だから、誰も助けてくれないから、藁でも掴むような思いでイエス様を信じるようになるのです。もちろん貧しいからみんなイエス様を信じるわけではありませんが、でも豊かな人よりは貧しい人の方がもっとそのイエス様を信じるチャンスが与えられるのであります。 가난하고 모든 사람이 예수를 믿는 건 아닙니다. 그러나 부자보다는 가난한 사람이 뭔가 희망을 갖기 위해서, 뭔가 이 세상은 절망이지만 정말 천국이 있다면 이 저주 같은 세상에서 이제 끝난다면 천국 가게 나를 도와주시라고 예수님을 믿을 수 있게 된다는 것입니다. 우리는 만족하고 자기 힘으로 사는 사람들에게 복음을 전하는 것이 아니라 심령이 가난한 자에게 예수님을 전하시기를 주님의 이름으로 축복합니다. 私たちはただ貧しくて食べられない人ではなく、心の貧しい人に福音を述べ伝え、私と皆さんになりますよう祝福いたします。 2番目に囚われる人には赦免語であります。 두 번째로 포로된 자에게는 자유라고 말씀하셨습니다. 누가복음 4장 18절 다시 한번 읽겠습니다. もう一度ルカの福音書4章の18節です。 私の上に主の御霊がおられる。主が貧しい人々に福音を伝えるのです。私に油を注ぐためなのです。主は私を使わされた。囚われる人には赦免を、盲人には目の開かれることを告げるために、虐げられている人々を自由にし、アメン。イエス様は囚われる人に赦免を与えるために来られたと言われました。囚われていると言ったら何か捕まっていて、何かこう牢屋の中とかその中に閉じ込められていることを想像します。 우리가 포로된 자라 그러면
뭔가 전쟁하다가 포로가 됐다라든지 감옥에 들어갔다라든지 그런 사람을 우리가 생각할 것입니다. 그러나 예수님께서는 사회에 있는 감옥에 있는 사람, 억울하게 갇힌 사람들을 해방시킨다고 말씀하지 않습니다. イエス様はそういう悔しい思いをして牢屋の中に入った人や囚われている人たちを自由にするというふうに言っているわけではないのであります。イエス様が言われたのは霊的なことなんであります。実際にバプテスマのヨハネがヘロデによって牢屋の中にいましたが、イエス様はいくらでもそのヘロデからバプテスマのヨハネを釈放することはできましたが、しませんでした。政治的な社会的な働きではなかったからです。 10대 요한이 헤롯 왕에 의해서 감옥에 갇혔었어요. 그때 예수님은 얼마든지 거기에서 석방시킬 수 있으셨지만 석방시키지 않으셨습니다. 왜냐하면 정치적으로 사회적인 활동을 하신 분이 아니었기 때문입니다. 오히려 그 10대 요한은 목에 베어서 순교하게 되지 않습니까? かえってバプテスマのヨハネは結局殉教することになってしまうわけであります。イエス様が言われている、囚われているということは何か、誰に捕虜されているのか、囚われているのか、悪霊であります。悪霊に囚われている人を自由にすると言っているのです。 그러면 누구한테 포로 된 사람입니까? 어떤 포로가 된 사람입니까? 마귀의 포로 된 사람이라는 거예요. 귀신의 포로 된 사람이라는 거예요. 저는 어떤 면에서는 마귀나 귀신에 대해서 조금 이야기를 많이 할 것입니다. 왜냐? 조영기 목사님께서 마귀 귀신을 갖다 숭배하는 건 아니에요. 그렇다고 귀신론처럼 귀신 그러는 것도 아니에요. 그러나 우리가 적을 알아야, 우리가 그 원인을 알아야 예수님 이름으로 명령할 수 있고 예수님 이름으로 고칠 수 있고 예수님 이름으로 승리할 수 있기 때문인 것입니다. 私は結構悪霊に対して話をします。それはチョヨンギ牧師先生が悪霊について教えてくださったからです。だからといって悪魔論、なんか悪霊ばっかり言ってるわけじゃありません。しかし敵がわからないと誰と戦っているのか、敵がわからないと何をしなければいけないのか、追い出さなければならない、イエスの皆によって勝利しなければならないということを私たちは常に心に刻んでいかなければならないからであります。 거라사 지방에 귀신 들린 사람이 있었습니다. 게라사 という地方に悪霊に疲れた人がいました。その人はもう墓のところにいながら裸で生活をしていました。石で自分の体を切りつけ大声を出してわめいている人であります。 거라사 지방에 귀신 들린 사람이 있었어요. 그 사람은 무덤 있는 데서 벌거벗고 생활을 합니다. 돌로서 막 자기 몸에 상처를 입히고 고함을 지르면서 사는 사람이에요. 사람들이 가가지고서 붙잡고 서로 쇠사슬로 묶어놔도 풀어버릴 정도로 힘이 센 사람입니다. 뭐 구사리でつなげてあげてもその人は鎖を切ってしまうぐらいの怪力を持った人で誰も止めることができませんでした。その時にイエス様が行かれて その悪霊を追い出してあげたら、その悪霊が出てきて豚の群れ3000匹の中に入って崖から落ちたと言われました。 예수님께서 한마디로서 나오라 그러니까 귀신의 군대들이 나와서 돼지의 무리 속에 들어가서 3000마리나 되는 절벽에서 돼지가 떨어져서 죽었다는 것입니다. 한 마리 두 마리가 아니라 엄청 많은 귀신이 우리들 속을 들어오려고 그러고 우리를 공격하고 있다는 것을 알 수 있습니다. 一つや二つじゃありません。めちゃくちゃ多くの悪霊が私たちを狙って私たちを攻撃していることを私たちは知ることができるのであります。コロナ危険な状態、そういう状態でイエス様は私たちにイエス様の知識を、イエス様の皆を与えてくださいました。それを使いなさいと、それによって命令しなさいと、それに立ち向かっていきなさいと、そうすれば私たちを避けてくれると主は教えてくださいました。 주님께서는 예수님의 보혈을 의지하고 십자가를 의지하고 예수님의 이름으로 명령하라고 그리고 대적하라고 그러면 너희들을 피할 것이라고 우리들에게 가르쳐 주셨습니다. 예수님이 가만히 있어도 귀신은 너희들에게 안 와. 그러니까 괜찮으라 그러는 것이 아니라 쫓아내라고 말씀하셨습니다. 아 그래야지 또 시대 되면 다이조무다요. 아나타たちに害を与えないからいやイエス様を追い出しなさいとおっしゃったのであります。私たちは この悪霊が目の前に角の生えた鬼が見えたらいいんですがそうではありません。이 귀신이 뿔이 나가지고 도깨비처럼 우리 앞에 나타난다면 얼마나 좋겠습니까? 그렇지 않다라는 거예요. 우리들의 생각 속으로 들어오고 우리 마음속에 들어오고 우리들의 습관으로 들어오고 우리의 생활로 들어오고 우리들의 모든 곳에 들어와 있다는 것입니다.
それは悪霊の働きは私たちの考え、私たちの心、私たちの習慣、私たちの生活、すべての中に入り込んでいるのです。学生が勉強するのはいいことじゃないですか。でも勉強しすぎるとどういうことになるのか。熱心さが執着になってしまう。학생이 공부하는 거 좋습니다. 그러나 너무너무 열심히 공부하게 되면 이제는 열심히 집착이 되어버립니다. 그때부터는 이제는 포로가 되는 거예요. 공부해야 된다는 것에 포로가 되어서 공부만 계속하고 있다는 것입니다. 그러니까 인간적인 감정이나 인간적인 사랑이나 인간적인 교제나 그것이 안 돼요. 그냥 지식을 투입하고 공부하는 것으로서 만족하고 있다는 것입니다. あまりにも勉強しすぎて人間の感情や愛することや付き合うことや配慮することがわからなく、ただ知識を詰め込んでそれを勉強することに夢中になっているのです。それは囚われ人じゃないんですか。それが囚われ人です。그것이 포로된 자라는 것입니다. 일하는 사람 일을 해야죠. 열심히 일을 해야 되죠. 그러나 일이 집착이 되면 어떻게 됩니까? 일의 노예가 돼버리고 만다는 것입니다. 포로가 돼버리고 만다는 것입니다. 仕事も人間は働かなければいけません。働けるうちがいいことであります。しかし働いすぎて働くことが執着になってしまったら、今度はその仕事の奴隷になってしまうのであります。私たちは常にバランスを持たなければならないと。 우리는 모든 것에 균형을 잡아야 되는 것입니다. 술을 마시는 것도, 또 게임을 하는 것도, 또 여러 가지 우리가 즐기는 것이 있습니다. 그러나 너무 즐겨서 그것이 중독이 되고 집착이 되면 이제는 포로가 되어버리고 만다는 것입니다. 오사키を飲むこと、そしていろんなレクレーションをすること、いろんなことはいいことであります。 たくさん飲まないで、たくさんやりすぎなければ健康にもいいでしょう。しかしそれをやりすぎると、同行してしまうと、執着してしまうと中毒になり、そしてやがてそれは奴隷になってしまうのであります。インターネットやスマートフォンとても便利であります。しかしそれをやりすぎると、それに夢中になり中毒になって、それやらないと不安になってしまうのです。インターネットやスマートフォン너무 편리하잖아요. 요번에 세미나에서 들었는데 주영기 목사님이 설교하신 영상을 갖다가 AI에다가 찍어가지고 하게 되면은 일본말로도 나오고 영어로도 나오고 중국어로도 나오고 프랑스어로도 나오고 어디 말이라도 거의 99% 완전한 그 언어로 나온다라는 거예요. 세미나で言ったのは AI によって주영기牧師先生の説教の動画をそれにインプットすると、日本語でも英語でもフランス語でも中国語でもそれも 99% 間違いのないちゃんとした発音で조先生の声で出るということであります。 그러니까 우리에게는 얼마나 좋아요. 조 목사님의 말씀을 중국 사람도 대만 사람도 여러 사람들이 들을 수 있다. 그러나 그 반대에 부작용도 있다는 것이죠. 누가 얘기했는지, 누가 진짜 얘기했는지 안 했는지 모르게 된다는 것입니다. とてもいいことでもありますが、副作用があるのです。やりすぎるとこれはまた違うことをしゃべるようにする、それを詐欺に使ったり悪いことに使うこともできる、いろんなことができる副作用があるということであります。 영적으로도 하나님의 일을 많이 하는 거 좋습니다. 기도 많이 하는 거 좋습니다. 예배 많이 드리는 거 좋습니다. 금식 많이 하는 거 좋습니다. 그러나 너무 많이 금식을 하면 무서운 사람이 돼요. 너무 기도를 많이 해도 무서운 사람이 돼요. 균형이 안 잡혔으니까는요. 봉사를 많이 해도 무엇을 해도 너무 지나치게 하면 집착이 되면 그것은 포로가 되어버린다는 것입니다. 내디끼리 무서운 안です。 祈ること、断食すること、礼拝すること、奉仕すること、とてもいいですけど、それをやりすぎて執着してしまうと、断食を40日した人は怖い人になります。私は40日断食したんだという、いつの間に傲慢になってしまうのです。囚われてしまうのです。私は祈っているから、神様が大事で神様に従うはずの祈りが私は祈ったからと傲慢になって囚われてしまう。私はとなってしまう。 내가라고 포로 돼버리고 만다라는 것입니다. 우리는 절대로 이런 포로가 되는 것이 아니라 오히려 예수님 이름으로 포로에서 해방하시고 자유함을 얻으시기를 주님 이름으로 축복합니다. 아멘. 私たちは決して囚われないようにしましょう。執着するのはやめましょう。バランスを持ちましょう。そしてイエス様の皆によって自由になり解放されますように。
イエス様の皆によって祝福いたします。私たちは自由です。すでに解放されました。私たちが信じてそのように行えばその通りになると信じます。우리들은 자유입니다. 우리는 해방되었습니다. 믿고 그대로 움직이면 행동하면 그대로 될 줄로 믿습니다. 세 번째로 눈먼 자에게 다시 보게 함이라고 말씀하십니다. 3番目に盲人には目の開かれることであります。ルカの9章4章18節もう一度読みます。다시 한번 읽겠습니다. 私の上に主の御霊がおられる。主が貧しい人々に福音を伝えるように私に油を注がれたのだから。主は私を使わされた。囚われる人には赦免を、盲人には目の開かれることを告げるために、虐げられている人々を自由にし、アメン。 예수님께서 눈먼 사람, 태어나서부터 보지 못한 사람에 대해서 진흙을 눈에다 발라주시고 그러고서는 실로암으로 가서 씻으라고 말씀하셨어요. 그랬더니 가가지고서는 씻어더니 눈이 보이게 되었다라는 것입니다. イエス様は直接生まれながら目の見えない人にそこに泥を塗ってあげて、そしてシロアムに行って目を洗いなさいと言いました。そしたらそこに行って洗ったら目が見えるようになったということであります。 여기에는 우리가 생각합니다. 눈이 보이지 않는데 왜 진흙을 거기다 묻혔습니까? 왜 저기 먼 데까지 걸으라고 이야기합니까? 그냥 거기서 고쳐주시면 더 얼마나 좋을까라고 생각합니다. 私たちはどうして目の見えない人に泥なんか塗っちゃうんですか? そして白浜まで行けと言うんですか? そこでそのまま直してくれればいいじゃないですか。しかしそこには霊的な目が見えるか見えないかの問題です。 人間の目が見えるか見えないかじゃない、信仰の目で見るか見えないかということであります。信仰の目で見ているならば従順することができるのです。御言葉を信じるならば御言葉に従ってシロアムまで行くことができるのです。目に土じゃなくて泥じゃなくて何を濡れても何をしろと言っても従順することができるのです。 믿음이 있다면 정말 예수님의 말씀을 믿고 있다면 그 진흙이 아니라 그 실로함이 아니라 어디로 가든지 순종할 수 있다는 것입니다. 영적인 눈이 열려야 된다는 것입니다. 믿음의 눈이 열려야 된다는 것입니다. 말씀을 믿어서 그것이 이루어질 것을 믿어야 된다는 것입니다. 御言葉をいただいてそれを信じる信仰が必要だということであります。私たちはこの世のすべてのものは腐っていくものだと知らなければなりません。 이 세상의 모든 것은 썩어지는 것이라고 우리는 잘 알고 있으면서도 자꾸 그것을 뚜껑을 덮어버리고 안 본 척을 합니다. 우리들이 왜 나이가 들으면 머리가 흰머리가 납니까? 주름살이 생깁니까? 왜 자꾸 다 팔다리가 쑤시고 힘들어지고 힘이 연약해집니까? 기억하라는 거예요. 너 이제 마지막 날이 가까우고 있다는 거예요. 이 세상의 모든 것은 영원한 것이 아니라는 것을 가르쳐 주시고 있다는 것입니다. 私たちが年を取ると白髪が出る、目が見えなくなる、シワができてくる、そして手足がしびれたり痛くなったりするのはどうしてでしょうか。それはあなたの終わりの時が近づいているんだよ。始まりがあれば終わりがあるんだよ。その終わりを備えなさいと主は私たちに教えているのであります。 우리들은 보험을 준비한다든지 연금을 준비한다든지 여러 가지를 준비하지만 무엇보다도 믿음으로 천국을 준비하시기를 주님 이름으로 축복합니다. 世の中では老後の生活のために年金を準備しなきゃいけない、保険を準備しなければいけない、いろんなことを言っていますが、私たちは信仰によって天の御国を準備する私と皆さんになりますよう祝福いたします。ヨハネの福音書14章1節から3節を読んでみましょう。 요한복음 14장 1절에서 3절입니다. あなた方は心を騒がしてはなりません。神を信じ、また私を信じなさい。私の父の家には住まいがたくさんあります。もしなかったら、あなた方に言っていたでしょう。あなた方のために私は場所を備えに行くのです。私が行って、あなた方に場所を備えたら、また来て、あなた方は私のもとに行くのです。私のいるところにあなた方もお寄せをいただきます。アーメン。 예수님이 지금 어디에 계신다고요? 그렇죠. 뭐하러 가셨다고요? 우리들의 집을 장만하시러 가셨어요. イエス様は今どこにいらっしゃいますか? 御国には何でですか? 私たちの住まい、家を用意してくださるために行っているのです。そして私たちを迎えに来てくださるのです。信仰とは何か信じることです。イエス様が私の住まいを準備してくださる、私を迎えに来てくださることを信じることであります。 믿음이란 무엇이냐? 믿는 것입니다. 예수님이 나를 위해서 천국에 장막을 준비하시고 나를 데리러 오신다는 것입니다. 그것을 기다리는 것이 믿음이라는 거예요. 주님을 기다린다면 어떤 일이 있어도 견딜 수 있다는 것입니다.
主を待っている人にはどんなことも変えることができるということであります。霊的な目でイエス様のことを見上げて待ち望んでいるのです。영적인 눈으로 주님을 바라보고 주님을 기다리고 있을 수 있다는 것입니다. 오늘도 예수님을 보면서 기다리시고 주님이 오시는 그날까지 주님을 보시기를 주님의 이름으로 축복합니다. 今日もイエス様が来られるか来られないか霊的な目で見つめ、主が来られる時まで主を見つめる私と皆さんになりますよう祝福いたします。 마지막으로 눌린 자를 자유롭게 사이번이 시달에 들을人々に 지윤이 시 루가는 근처 연초로 18세 누가복음 4장 18절에 읽겠습니다. 私の上に主の御霊がおられる主が貧しい人々に福音を伝えるように私に油を注がれたので主は私に使わされたそられる人には使命同時には目の開かれることを告げるために知恵られる人々を自由にし아멘. 아까 포로된 자가 있었잖아요. 포로된 자를 자유하게 한다고 하시고 눌린 자를 또 자유롭게 하신다고 말씀하십니다. 뭐가 좀 비슷하잖아요. 先ほど囚われ人には赦免をそして虐げられる者には自由にする囚われている人と虐げられている人何か似ているんじゃないかなと思うのですがこんな違いがあります。 이런 다름이 있더라고요. 次のページ 포로된 자는 날개가 묶여 있어서 날지 못하는 상태라고 이야기합니다. 囚われ人を表現すると羽が縛られて飛べない状態のことなんですね。 完全にもう囚われちゃってますから飛べないんです。 묶여있기 때문에 날지를 못합니다. 그러나 눌린 자라는 건 무엇이냐? 날개도 있고 자유로운데 본인이 날고 싶지 않은 상태를 이야기합니다. この虐げられているものというのは羽もあり自由なんだけど飛びたくない状態なんです。なんで飛びたくないかというと虐げられているから抑圧されちゃってるから눌려있기 때문에 자기는 너무 눌려있어가지고 주눅이 들어서 이제 나르지도 않고 그냥 하고 싶지 않다는 거예요. 아마리니 시다라를 쓰기 때 내기는 오니 내기날 얄타그날 뭐 지신 뭐 기본은 안 끝났듯이만 자신감도 희망도 없어진 상태를 말하고 있다는 것입니다. 물론 당시 로마 제국의 백성들이 눌려 있었죠. 그러나 거기에서 해방시키기 위해서 예수는 오시지 않았습니다. 当時ユダヤ人たちはローマの支配下でこのように虐げられていましたがそこから自由にさせるために来たのではありません。悪霊に虐げられている人たちを自由にすると言っているのです。 마귀에게 눌린 자에게 자유롭게 하여 주신다고 말씀하십니다. 사도행전 10장 38절입니다. 人の働き10章38節を読んでみましょう。 それはナザレのイエスのことです。神はこの方に聖霊力を注がれました。これイエスは神が共におられたのです。巡り歩いて良い技をなしまた悪魔に制せられている全てのものを癒されました。 여기 보게 되면 마귀에게 눌린 모든 사람을 고치셨다고 말씀하십니다. 마귀에게 눌린 사람을 마귀를 쫓아냈다라고 아니라 고쳐주셨다고 말씀하십니다. 악마니制せられている全てのものを癒された。悪魔に制せられている人を悪魔を追い出してくださったんではなく癒してくださったというふうに表現をしているということであります。それは何かというと私たちはこのように悪霊によって虐げられて教育されて私たちはいつの間にか言いなりになっているということであります。 마귀에게 눌려가지고 이제 길들여져서 마귀가 원하는 대로 우리가 하고 있다는 것입니다. 자유고 우리는 날개로 날릴 수가 있는데 나르지 않고 나르고 싶지 않다고 이야기합니다. 私たちは飛べるのに飛びたくないと言ってしまうことがあるということであります。 성령님이 우리에게 임하시면 우리에게 무엇이 진리인지 무엇이 지금 우리가 해야 되는 것인지 알려주신다는 것입니다. 聖霊様が来てくださると何が今必要なことでやるべきことなのかを教えてくださるのです。聖霊様が望まないと普通の生活毎日の生活それが普通の生活だと思って毎日繰り返していくでしょう。
でも聖霊様が来てくださるから私たちは福音が必要だとか、神様を頼らなければならないとか、目が見えるようになる信仰の世界が、霊的な世界が見えなければならない。囚われている中毒や私たちが執着していることから解放されなければならない。そしてあまりにも虐げられていて、自由なのに飛べるのに飛べない、信仰によって飛べるのに飛べない、いや飛びたくないと言ってしまうのです。성령님이 오셔야 주님이 원하시는 것을 우리가 할 수 있다는 것입니다. 믿음의 날개로 날을 수 있는데 날고 싶지 않다고 이야기합니다. 얼마나 우리가 눌려가지고 얼마나 우리가 주눅이 들었으면 날고 싶지 않다고 합니다. 그냥 매일같이 이대로 생활하다가 그냥 세상 떠나고 싶다고 이야기하게 된다는 것입니다. 今回選挙大会でイオン先生が聖霊について強く強調してください。もう一度2033年までに大リバイバルが起きますので、私たちはイエスの皆によって悪霊を追い出し、病を癒さなければなりません。이온 목사님께서 선교대 때 다시 한번 2033년까지 대부흥이 일어납니다. 그걸 기억하고 우리는 마귀를 쫓아내고 질병을 치료하면서 고쳐야 된다고 강조하여 주셨습니다. 책을 읽고 또 기도도 하고 말씀을 듣는데 주님께서 이런 마음을 주시더라고요. 내가 너에게 권능을 주겠다고 말씀하십니다. 내가 너에게 권능을 주시겠다고 말씀하십니다. 祈って本も読み説教も聞いて、今回主が私にくださったメッセージは、私はあなたに力を与えるとおっしゃいました。私は自分の正直な気持ちでは、主よ結構でございます、주님 괜찮습니다というふうに性格を持っているんですね。今回健康診断がありました。宣教師たちが、日本はね市とか区でやってくれるから健康診断できない、アフリカとかそういうところはできないので健康診断をするんですが、 건강 진단이 있었어요. 우리 일본에서는 시에서 이렇게 구약소에서 해주지만은 거기 아프리카는 저런 데서는 받을 수가 없기 때문에. 근데 이번에 처음으로 성격, 기질에 대한 검진이 있었어요. 今回初めて性格、資質、気質というものの健康診断をしてくれたんですね。そんなものがあるのかな。150ぐらいの質問があって、それをわーっと答えるんです。もうそれやるだけでも疲れてしまいましたけど、 150개의 질문이 있어요. 꼼꼼하게 물어봅니다. 그걸 답변하고. 보니까는 대체적으로 균형이 잡혀져 있는데 조금 부족한 것이 있다고 말씀하십니다. 大体均等が取れていますが、バランスが取れていますが、ちょっとここ足りないところがあります。무엇입니까?何ですかと聞いたら、欲がありませんね。野望がちょっとないようであります。 욕심이 없다라는 거예요. 야망이 좀 없다라는 거예요. 悩みました。クリスチャンになって牧師になって欲があって野望があるって一体どういうことですか。 목사가 돼서 무슨 욕심이 있고 그 야망이 무슨 필요합니까? 기도하는데 주님이 이런 말씀을 주셨잖아요. 내가 너에게 권능을 주겠다고. 하나님이 주신다 그러는데 주님 괜찮습니다 그러는 사양하는 마음을 버리라는 것입니다. 영적인 욕심을 갖고 영적인 야망을 갖고 귀신아 따라가라, 질병아 치료받아라, 이러한 적극적인 하나님이 하시고자 하시는데 제가 그것을 막고 있다는 거 아니에요. 눌려가지고서는 나눌 수 있는데 나누고 싶지 않아요. 그러고 있는 저의 모습이 있었다는 것입니다. この野望とは何ですか、欲とは何ですか。霊的に言えば悪霊を癒し病を癒すこと。そうか、私にちょっと消極的だった悪霊を追い出し病を癒すこと。私自身の考えではそれは結構ですと思うかもしれないけれど、神様がなさろうとしている。私自身は虐げられてすぎて飛べるのに飛ばなくて結構ですと言っている自分がいたのであります。主が飛びなさいとおっしゃっています。主は私だけにメッセージを与えてくださったんでしょうか。私を通して皆さんに飛びなさいとおっしゃっています。悪霊を追い出し病を癒しなさいとおっしゃっています。私があなたに力を与えるとおっしゃっています。聖霊充満になってこの力を受けますように主の皆によって祝福いたします。주님이 저에게만 말씀을 주셨을까요?
저를 통해서 여러분에게도 말씀하십니다. 내가 너희에게 권능을 주리라. 내가 너희에게 권능을 주리라. 내 이름으로 귀신을 쫓아내고 질병을 치유할 수 있다. 날개를 피고 나르라고 주님 말씀하십니다. 우리나라 같이 이 10배 부흥하기 위해서는 그냥 가만히 있어서는 안 됩니다. 기도만 하고 있어서는 안 됩니다. 마귀를 쫓아내고 질병을 치료하여서 하나님의 영광을 보는 저와 여러분 되시기를 주님의 이름으로 축복합니다. 私たちはこの10倍のリバイバルのためにじっとしていてはなりません。ただ祈っているだけではダメです。私たちは出て行って悪霊を追い出し、病を癒して神のリバイバルを、神の御国を望ませる私と皆さんになりますように、主の皆によって祝福いたします。살아계신 하나님 감사합니다. 우리들은 연약하지만 하나님은 전능하셔서 우리에게 성령을 보내주시사 우리들에게 권능을 허락하여 주셨습니다. 이제 눌린 사람처럼 날개가 있고 할 수 있는데 못 날른다, 날르고 싶지 않다, 그런 마음이 아니라 아멘, 주 예수여 순종하겠습니다, 따르겠습니다, 나를 사용하여 주시옵소서 고백하고 쓰임받는 우리 모두가 되게 도와주시옵소서. 주여, 私たちには聖霊様が望んでくださり、私たちに霊的な世界を教えてくださいますから感謝いたします。どうぞ悪霊を追い出し、病を癒すこの力を私たちに与えてくださいましたから、これを用いてたくさんの人々を助けることができますよう導いてください。私は飛べません、飛びたくありません。そんな虐げている人たちの心ではなく、できます、やればできます、やってみますと信仰を持って従っていくことができますよう導いてください。これから私たちの教会に聖霊の働きが起きます。聖霊の力が現れます。神様の素晴らしい奇跡が起きることを信じます。이제부터 우리 교회 성령님이 역사하십니다. 성령의 권능이 나타납니다. 하나님의 기적과 능력이 나타날 줄로 믿습니다. 감사드리며 예수님 이름으로 기도드리옵나이다. 감사してイエス様の皆によってお祈りいたします。アメン。賛美を捧げます。